Hello. Nen Chitran matladutunanu. Cheppandi. Nen meetho koncham matladali. Phone lo cheppandi. Ledu. Nen direct gaane matladali. Rep bank vastara? Ledu. Rep morning naku vere assignment undi. Kavalante evening kaluddam. Sare. Ekkada? Meere cheppandi. Juhulo unna railway station lo? Okay. Vastarga? వంట బాగా చేసావు అమ్మ లెక్క అర్థం కావట్లేదమ్మ పిల్లాడు ఎప్పుడు పడుకుంటాడు నీతో ఒక ముఖ్యమైన విషయం మాట్లాడాలి అందుకే ఇంత దూరం వచ్చా నా బిడ్డ చావుకి నువ్వే కారణం అనుకుని నీ మీద ఎంతో కోపంగా ఉండేదాన్ని చనిపోయే ముందు వారు చెప్పిన తర్వాతే నా తప్పేమిటో నాకు తెలిసింది మీ మామగారు కూడా పోయి చేర్చుకున్నారమ్మా నా ఇష్టంతో ప్రమేయం లేకుండా పెళ్లి చేసుకున్నాడన్న ఒకే కారణంతో ఫోన్లో కూడా నేను వాడిని ఆశీర్వదించలేదు నాకు ఒంట్లో బాగలేదని వాడు చూద్దామని వస్తే మొహం కూడా చూడకుండా వాడిని వెళ్ళిపోమన్నాను ఆ రోజు నేను వాడిని ఆకుంటే ఆ రాత్రి వాడి ఇంట్లోనే ఉండేవాడు పాపిష్టి రైల్లో వెళ్ళేవాడు కాదు ప్రాణాలు పోయేవి కాదు ప్రాణమేన ముఖ్యం బిడ్డ పోయాకే నా కళ్ళు తెరుచుకున్నాయి ఆ తర్వాత ఏముంది నీ కోసం ఏడుస్తూ తిరిగాను ప్రతి బ్యాంకు వెతికాను ఇదిగో ఇప్పుడే కలుసుకున్నా అంతే నా మట్టుకు నాకెదకు పుణ్యక్షేత్రం దేవుణ్ణి చూడడానికి అందరూ తిరుపతో శ్రీరంగం వెళ్తారు కానీ నేను బొంబాయికి వచ్చాను అమ్మా ఏమిటి మా మాటలు అవునమ్మా ఎవరు దేవు ఎవరికి క్షమించే గుణం ఉంటుందో ఎవరు అపకారికి సైతం ఉపకారం చేస్తారో వాళ్లే దేవు నేనేం చేశాను నువ్వు ఇష్టపడ్డ నా బిడ్డ నుంచి పెళ్లి చేయనన్నాను కానీ నువ్వు నా బిడ్డ ఇష్ట ప్రకారం ఒక పిల్లవాడిని దత్తత చేసుకుని పెంచుకుంటున్నావు నా మొహం చూసి కోపంగా నన్ను బయటకు పొమ్మనకుండా ఆత్మీయతో లోపలికి పిలిచి ప్రేమగా నాకు భోజనం పెట్టేవమ్మా నువ్వమ్మా నిజమైన దేవు నీ వంటి ఇల్లాలతో జీవితం గడపడానికి నా బిడ్డ నోచుకోలేదు అయిపోయింది నేనిప్పుడు కూడా నీ సహాయం కోరి వచ్చాను చేస్తావా నేను తప్పు చేసి ఒక దోషిగా నీ ముందొచ్చి నించున్నాను దానికి ప్రాయశ్చిత్తంగా నిన్ను పిలవాణ్ణి జీవితాంతం నాతో ఉంచుకోవాలని ఆశపడుతున్నాను నాతో ఊరికొచ్చేస్తావా ఏ ఇంటి గడప నువ్వు తొక్కకూడదని నేను అన్నాను ఆ ఇంటికే వచ్చి నువ్వు ఉంటే నన్ను క్షమించిందావుతావు వస్తావా బిడ్డను పోగొట్టుకున్నాను భర్తను కూడా పోగొట్టుకుని దిక్కుమొక్కులేంతనయ్యానమ్మా నిన్ను కాదన్నానని కోపంతో ఈ వార్ధక్యంలో నన్ను నువ్వు కాదనుకు తల్లి నీ కాళ్ళు పట్టి వేడుకుంటున్నానమ్మా నన్ను అనాథం చెయ్యకు నన్ను అనాథం చెయ్యకు చిత్ర నన్ను క్షమించమ్మా నన్ను క్షమించమ్మా